แม่ย่าย้านคนลักหมู เพิ่นเลยให้หนูมานั่งเฝ้าหมูไว้จ้า สวัสดีพี่น้องป้องปายสุผู้สุคน ตอนนี้คุณอยู่ในช่องแม่ย่าวุ่นวายกับลูกสะใภ้โตแซ่บจ้า อันที่เป็นเส้นๆ สีแดงๆ อะ มันคล้ายๆ กับกุนเชียงแม่นจ้า เพิ่นจะเฮ็ดรสหวานแล้วก็รสเค็ม ส่วนวิธีการหนูมาบ่ทันเพิ่นเฮ็ดจ้า หนูตื่นมายามมื้อเช้าหนูเห็นห้อยตากแดดไว้แล้ว แล้วก็อยู่ข้างๆ กันน่ะก็สิเป็นหมูเป็นต่อนเลยเด้จ้า เพิ่นสิเอาไปหมักเกลือไว้จักประมาณ 4-5 มื้อ แล้วมันเริ่มเข้าเนื้อบ่ เพิ่นก็เอาไปตากแดดจ้า ถ้าเอิ้นว่าหมูเค็มหนูก็สิบ่นึกแปลกนะ เพราะว่ามันเค็มอีหลี ยามแล้งอะ เพิ่นจะบ่เฮ็ด เพิ่นสิพากันเฮ็ดตอนหน้าหนาวจ้า ถ้าเพิ่นเฮ็ดตั้งแต่เดือนนี้ เพิ่นจะเอาไปกินตอนปีใหม่ ปีใหม่จีนเด้อจ้า ตรุษจีนเด้อ บ่แม่นปีใหม่ไทยเฮาเด้ ตอนหนูมาเพิ่นจ่งไว้ให้หนูกินสองอัน หนูเห็นหนูก็นึกว่ากุนเชียง ด้วยความที่หนูมักกินกุนเชียงอยู่แล้ว หนูก็กัดใส่เต็มที่เลย หนูคายถิ่มนำก็บ่ทันจ้า มันเทิงเค็ม มันเทิงแข็ง ปานนี้เพิ่นก็พากันย่องว่าแซ่บ แซ่บ จักแซ่บหม่องใด มันก็คงสิแซ่บสำหรับเขาเนาะจ้า แต่ว่าสำหรับเฮา โอ๊ย คือมาเค็มมาแข็งแท้น้อ สู้กุนเชียงบ้านเฮาก็บ่ได้แม่จ้า ปีนี้ล่ะ ปีนี้ล่ะ หนูจะจัดการเฮ็ดเองเลย หนูสิบ่เฮ็ดเลียนแบบแม่ย่าหนู ลาวใส่แต่เกลือแม่จ้า ลาวบ่ใส่รสดี ซอสหอยอิหยังสิบ่ใส่เลย ใส่แต่เกลืออย่างเดียว มันคือสิแซ่บแหม มื้อนี้เพิ่นเฮ็ดแล้วแม่นบ่ เพิ่นก็นั่งเฝ้าอยู่เบิดมื้อ หนูก็ลงมาเล่นนำลาว แล้วลาวก็เลยว่า เฝ้าหมูให้แหน่เด้อ สิขึ้นไปนอน สิเฝ้าเฮ็ดหยังแม่ เฮือนเฮามีกล้องวงจรปิด บ่ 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 เพิ่นว่า มีกล้องวงจรปิดจั่งใดก็ต้องเฝ้า เดี๋ยวคนสิมาลักเอา มื้อนี้เวียกงานการบ่สร้าง หนูนั่งเฝ้าหมูอย่างเดียว ย้านคนมาลักหมูแม่ย่าจ้า เดี๋ยวๆๆ คุณลุงมา หนูสิบอกว่า ถิ่มซะกล้องวงจรปิดเจ้าน่ะ มันบ่ได้เกิดประโยชน์หยังเลย หนูเห็นแม่ย่าเฮ็ดของแม่ย่า มื้ออื่นหนูก็สิไปซื้อใส่มาเฮ็ดของเจ้าของคือกันค่ะ เฮาสิบ่ให้มันน้อยหน้าไผเลย เดี๋ยวถ้าของแม่ย่าเฮ็ดแล้ว ถ้ามันแห้งเรียบร้อย เดี๋ยวหนูจะเฮ็ดกับข้าวให้เบิ่งเด้อจ้า โปรดติดตามตอนต่อไปนะคะ